ต่อไปก็เรียนเชิญท่านประธานผู้ศึกษากิจใจสะอาด กดสวิตช์ไฟเทียนธูป ธูปเทียนบูชาพระรัตนตรัยครับ ต่อไปกราบพร้อมเดียวกันครับ กราบ หนึ่ง สอง สาม Hontu devatāyo. ดูราเทวบุตรเทวดาเจ้าทั้งหลาย มวลหมู่อันสถิตอยู่คู่แดนเมือง อันรักษายังแม่น้ำและฝ่ายเมือง อันมีฤทธิ์เถรียงองอาจ อันรักษายังพระพุทธบาท พระธาตุและเจดีย์ แต่เดิมมีว่าไว้ อันอยู่จิ่มไกลนิรันตี พระหากตั้งไว้สืบมา มีทั้งกุมภารและกุมภี ยืนแทบตาติตาวรา รุกขชาติเทวตาอันอยู่วิมานโขงเขตดาวด่านดอยดง อากาสาเวหาโหนผายแผ่เฮอเซิ่งบนตานจาตุโลกเท้า สี่องค์การจอมจึงเอาพระอินทานบแนวนอมเจิญตามภาษาคล้ายป่องแก้วผ่อเหล็งโด แผวลอดนักนำลมจุมปูไปตามสายตางนางนาฏทายแม่ ธรณีอันรักษายังปาทวีผืนแผ่นกว้างแห่งพระโสธา ขออัญเจิญท่านทั้งหลายจงมาปะทะอนุโมจมจื้นยาวเถิงบนตานแถมเตียมมาน ฤทธิ์เหตุทนสาทานพระโคดมแฝงใฝ่เฝ้านิรันดรโภคา ขอหยอกรนบนิ้วตั้งหว่างเกลียวกับวันตา ขออัญเจิญท่านทั้งหลาย จุ่งมา ภาทะอนุโมทนา เจิญจิตมูลศรัทธาผู้ข้าทั้งหลายที่ได้มาทำบุญหื้อตานในทีฆากาละวันนี้นั้น จงจักมีเสี้ยงแต๊ดีหลี Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimaggañciṃ anantañāṇo yo lokuttamo taṃ paṇamāmi buddhaṃ taṃ paṇamāmi dhammaṃ taṃ paṇamāmi saṅghaṃ. Sādhu sādhu okāsa bhante. ข้าแด่พระแก้วเจ้าทั้งสามประการ และพระปัญจรัตนา พระแก้วเจ้าตังห้าจำพวกอันสถิตสำราญอยู่วัดวาอารามสถานที่นี้ เป็นต้นเป็นเก๊าเป็นประธาน และสถิตสำราญอยู่จั๊นฟ้าตาวติงสาภกะพรหมสวรรคเตวโลก และอันสถิตสำราญอยู่เหนือหนา จุมปูจุตี้จุแห่งจุตนจุพระองค์ วันนี้ก็หากเป็นวันดีดีที่อันวิเศษ เหตุว่าเดือน 7 เหนือแรม 14 ค่ำ ก็ได้มาจุจอดรอเติงเถิง ยังมูลศรัทธาผู้ข้าทั้งหลาย จุหอจุเฮือนจุผู้จุคนจุใหญ่น้อย ยิ่งใจก็จึงได้ปากั๋นมาสนองคงขวายตกแต่งแปลงพร้อมน้อมนำมายังธูปะบุปผาราชา ดวงดอกข้าวตอกดอกไม้ไฟเตียน และโอทานภัตตาหารและน้ำสาร ทั้งหลายทั้งมวลฝูงนี้เปื้อว่า นำมาถวายปู๋จาหื้อตานแด่พระแก้วเจ้าทั้งสามประก๋าน และทั้งห้าพระองค์ว่าสันนี้แต๊ดีหลี ขอพระแก้วเจ้าทั้งสามและทั้งห้าพระองค์จงมีธรรมาเมตตาเอ็นดูกรุณาไหว้นาปฏิกะ รับเอายังปารมิตรปู๋จาแห่งมูลศรัทธาผู้ข้าทั้งหลาย เลียเปื้อหื้อได้สมดังกำมะกำปรารถนาแห่งมูลศรัทธาผู้ข้าทั้งหลายว่าสันนี้แต๊ดีหลี บุญญาราศีอันนี้นามีมาก เมื่อมูลศรัทธาผู้ข้าทั้งหลายได้มาทำบุญหื้อตานในทีฆากาละวันนี้ ก็ขอหื้อมาเป็นปัจจัย กำจูอุดหนุนยังมูลศรัทธาผู้ข้าทั้งหลาย หื้อได้เอาตนตั๋วรอดป๊นเสียยังอันตรายทั้งหลายต่างๆ นานา เป็นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บไข้ได้ พยาธิ เคราะห์หมู่โรคาทั้งหลายต่างๆ นานา พยาธิโรคาเคราะห์อันใดที่ได้มาปรากฏบังเกิดกับตนตั๋วแห่งมูลศรัทธาผู้ข้าทั้งหลายแล้ว ก็ขอหื้อได้ระงับกับหายไปในทีฆากาละวันนี้ เคราะห์อันใดที่ยังบ่ได้มาปรากฏบังเกิดกับตนตั๋วแห่งมูลศรัทธาผู้ข้าทั้งหลาย ก็อย่าได้มาปรากฏบังเกิดแถมสักเยื่องแถมสักประก๋านแถมซ้ำปอสอง ตั้งแต่มหุตรายามนี้ไปไปนา ขอหื้อมูลศรัทธาผู้ข้าทั้งหลายจงจำเริญ ไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม อายุวรรณะสุขะพละ ประกอบไปโดยจุกปี๋ จุกเดือน จุกวัน จุกยามไปใจ๋ๆ ขอหื้อได้เอาตนตั๋วตั้งไว้อยู่กำจูยังวรพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า และองค์พระมหาชินนาถเจ้าไปจ๋นเสี้ยงจีรกาล ยืนยาวนานนักนั้น จงจักมีเสี้ยงแต๊ดีหลี ตังโน Aggītūpabupphalājadānaṃ sādhu odanabhigahadānaṃ udakaṃ dānaṃ apeca āsādhāraṇasabbalokīyalokuttaramaggaphalaниbbānapaccayo hontu no niccaṃ. Iminā sakkārena taṃ buddhaṃ abhipūjayāma. Iminā sakkārena taṃ dhammaṃ abhipūjayāma. Iminā sakkārena taṃ saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. saṅghaṃ namāmi. Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato sambuddhassa. Handa mayaṃ buddhābhithutiṃ karoma se. Arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā imaṃ lokaṃ sadevakaṃ samārakaṃ sabrahmakaṃ sassamaṇabrāhmaṇiṃ pajaṃ devamanussānaṃ sayaṃ abhiññā katvā pavedesi. Yo dhammaṃ desesi ādikalyāṇaṃ majjhekalyāṇaṃ pariyosānakalyāṇaṃ varaparipuṇṇaṃ parisuddhaṃ brahmacariyaṃ pakāsesi. Tamahaṃ tamahaṃ bhagavantaṃ sirasā namāmi. Handa mayaṃ dhammābhithutiṃ karoma se. Vatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhi. Tamahaṃ dhammaṃ abhipūjayāmi. Mahaṃ dhammaṃ sirasā namāmi. Handa mayaṃ saṅghābhithutiṃ karoma se. Ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha pugghalā, esa bhagavato sāvakasaṅgho, āhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassā. Tamahaṃ saṅghaṃ pūjayāmi, tamahaṃ saṅghaṃ sirasā namāmi. Namo tassa bhagavato arahato sambuddhassa. Namo tassa bhagavato bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. saraṇaṃ gacchāmi. Namo buddhāya, namo dhammāya, namo ya, namo buddhāya, namo dhammāya, namo saṅghāya, buddhāya, namo dhammāya, namo saṅghāya. Appamāṇo buddho, no dhammo appamāṇo saṅgho appamāṇo buddho appamāṇo, appamāṇo saṅgho māṇo dhammo appamāṇo saṅgho buddho me dhammo me nātho saṅgho me nātho kammaṭṭhānaṃ me nāthaṃ kammaṭṭhānattayakācariyo me nātho nātho dhammo me nātho saṅgho me nātho kammaṭṭhānaṃ thaṃ kammaṭṭhānattayakācariyo me nātho nātho dhammo me nātho saṅgho me nātho kammaṭṭhānaṃ yo me nātho. Bhante buddhānussati kammaṭṭhānaṃ yācāmi buddhā buddhānussati kammaṭṭhānaṃ yācāmi buddhānussati kammaṭṭhānaṃ me bhante ahaṃ bhante nussati kammaṭṭhānaṃ yācāmi buddhānussati kammaṭṭhānaṃ detha me bhante ahaṃ bhante pīti upacāramatiṃ yācāmi ahaṃ bhante pīti upacāramatiṃ yācāmi ahaṃ bhante matiṃ yācāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno bhagavate svākkhāto bhagavatā dhammo niko akāliko ehipassiko opanayiko veditabbo viññūhīti. Supaṭipanno bhagavato no bhagavato sāvakasaṅgho ñāyapaṭipanno to sāvakasaṅgho sāmīcipaṭipanno bhagavato sāvakasaṅgho cattāri purisayugāni aṭṭha purisapuggalā esa bhagavato sāvakasaṅgho niyo anuttaraṃ puññakkhettaṃ lokassāti. Atthi imasmiṃ kāye kesā lomā nakhā dantā maṃsaṃ nahārū aṭṭhī ghanaṃ kilomakaṃ pehakaṃ papphāsaṃ antaṃ antaguṇaṃ sariyaṃ karīsaṃ pittaṃ semhaṃ pubbo lohitaṃ sedo medo kheḷo siṅghāṇikā lasikā muttaṃ matthake khantiṃ dvātiṃsakālaṃ ayaṃ attabhāvo aniccaṃ anattā asuci asubhaṃ imaṃ kammaṭṭhānaṃ punabbhavoti. Vatayaṃ kāyo paṭhaviṃ adhisessati chuddho apesato nirattaṃ va kaliṅgaraṃ paṭhavī dhātu vāyodhātu rūpakkhandho vedanākkhandho saññākkhandho saṅkhārakkhandho viññāṇakkhandho pañcakkhandho ajjhattabahiddhā aniccā dukkhā anattā vipariṇāmadhammā vata saṅkhārā uppādavayadhammino uppajjitvā vūpasamo sukho. Nāmarūpaṃ aniccaṃ khayyatenāniccaṃ nibbānaṃ nāmarūpaṃ dukkhaṃ khayyatenā sukhaṃ vata nibbānaṃ rūpaṃ anattā khayyatenā sāraṃ vata nibbānaṃ rūpaṃ aniccaṃ nāmarūpaṃ dukkhaṃ nāmarūpaṃ anattā vata nibbānaṃ sukhaṃ vata nibbānaṃ vata nibbānaṃ nibbānaṃ paramaṃ sukhaṃ. Sādhu. Dānapāramī sampanno dānapāramī sampanno dānaparamatthapāramī Sīlapāramī sampanno sīlaupapāramī sampanno sīlaparamatthapāramī mettā maitrī karuṇā muditā upekkhāpāramī sampanno. Itipi so bhagavā nekkhammapāramī sampanno nekkhammapāramī sampanno nekkhammaparamatthapāramī muditā upekkhāpāramī sampanno. Itipi so paññāpāramī sampanno paññāupapāramī sampanno paññāparamatthapāramī muditā upekkhāpāramī sampanno. Itipi so pāramī sampanno viriyaupapāramī sampanno viriyamatthapāramī sampanno mettā mī sampanno. Itipi so bhagavā khanti mī sampanno khantiupapāramī sampanno khantimatthapāramī sampanno mettā pāramī sampanno. Itipi so bhagavā saccapāramī sampanno upapāramī sampanno saccaparamatthapāramī sampanno maitrī karuṇā muditā upekkhāpāramī sampanno. Itipi so bhagavā adhiṭṭhānapāramī sampanno na upa matthapāramī sampanno mettā karuṇā muditā upekkhāpāramī sampanno. Itipi so bhagavā mettāpāramī sampanno mettāparamatthapāramī sampanno mettā karuṇā muditā upekkhāpāramī sampanno. Itipi so bhagavā upekkhāpāramī sampanno upekkhāpāramī sampanno upekkhāparamatthapāramī sampanno maitrī karuṇā muditā upekkhāpāramī sampanno. Itipi so bhagavā dasa upapāra me sampanno mettā maitrī karuṇā muditā pāramī sampanno itipi so bhagavā samādhi pāramī sampanno samādhi ca upapāramī samādhi ca paramatthapāramī sampanno karuṇā muditā upekkhā pāramī sampanno itipi so bhagavā buddho buddho ti guṇo itipi so bhagavā itipi. ทุกคนทุกท่านประนมมือครับหนึ่ง ครับ ต่อไป กราบพร้อมเดียวกันครับ กราบหนึ่ง สอง สาม Iminā sakkārena taṃ buddhaṃ abhipūjayāma. Jayāma. Iminā sakkārena taṃ saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. ครับ ต่อไปขอเชิญคณะศรัทธาทั้งหลายกราบท่านเจ้าคุณพร้อมเดียวกันครับ กราบหนึ่ง สอง สาม Mayaṃ bhante tisaraṇena saha pañca Pi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti. Sādhu. Sīlena bhogasampadā. Sādhu. Sīlena nibbutiṃ yanti. Sādhu. Tasmā sīlaṃ visodhaye. ครับ ต่อไปโยงเข้าบาตรครับเด้อ Sādhu okāsa udānapiṇḍapātaṃ dānaṃ paccayo hotu no niccaṃ. Sādhu okāsa udānapiṇḍapātaṃ dānaṃ nibbānāya hotu no niccaṃ. Sādhu okāsa piṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. สำหรับเช้าวันนี้จะขออาราธนาท่านพระมหามงคล สันตมโน สันตจิตโต เปรียญธรรมหกประโยค ผู้ช่วยเจ้าอาวาสพระอารามหลวง และเป็นอาจารย์สอนภาษาบาลี ในสำนักวัดพระธาตุศรีจอมทองวรวิหาร ในเวลามีการมีงานก็จะจัดเสนาสนะ นิมนต์ท่านมหา มหามงคล จัดการจัดงานเก่งๆ ท่านมหา Brahmā ca lokādhipatī sahampati katañjalī andhivaraṃ ayācatha. Santiṭṭhā sattāpparajakā jātikā desithu dhammaṃ anukampimaṃ pajaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Gāravo ca nivāto ca santuṭṭhī ca kataññutā, kālena dhammassavanaṃ etammaṅgalamuttamanti. ณ บัดนี้จักได้แสดงธรรมีกถา พรรณนาถึงศาสนธรรมคำสั่งสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เพื่อเป็นแนวทางแห่งการศึกษาและสัมมาปฏิบัติของท่านสาธุชนทั้งหลาย จนกว่าจะสมมุติยุติลงตามสมควรแก่เวลา แห่งบทมาติกาและอรรถาธิบายสืบต่อไป ขอความนอบน้อมของข้าพเจ้าจงมีแด่สรีระสังขารของพระเดชพระคุณพระพรหมมงคล อัคคมหากัมมัฏฐานาจารย์ อดีตอธิบดีสงฆ์วัดพระธาตุศรีจอมทองวรวิหาร ขอถวายความเคารพพระมหาเถรานุเถระ อันมีท่านเจ้าคุณสุวรรณเมธี ด็อกเตอร์ รองเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร ตลอดถึงพระอนุเถระจนถึงพระนวกะรูปสุดท้าย และก็เจริญพรไปยังศรัทธาญาติโยมทุกคนทุกท่านที่ได้มาฟังธรรมในวันนี้ ก็ขออาราธนาเจริญพรให้ทุกท่านได้นำมือลงนั่งตามสบาย วันนี้เกล้าอาตมาภาพก็จะได้แสดงมงคล 38 ประการตามเดิม ซึ่งวันนี้ก็จะได้แสดงห้าข้อด้วยกัน ซึ่งก็จะได้แสดงโดยย่อ เหตุด้วยว่ามีกิจกรรมก็คือการสรงน้ำพระบรมธาตุ วันนี้ที่จะแสดงมงคลห้าข้อก็คือมงคลข้อที่ 22 คารโว ความเคารพ มงคลข้อที่ 23 นิวาโต การอ่อนน้อมถ่อมตน มงคลข้อที่ 24 สันตุฏฐี ความยินดีในความสันโดษ มงคลข้อที่ 25 กตัญญุตา ความเป็นผู้รู้คุณคน มงคลข้อที่ 26 กาเลนะ ธัมมัสสวนัง การฟังธรรมตามกาล มงคลทั้งห้าข้อนี้จะจัดว่าเป็นมงคล คือเป็นเหตุให้ถึงความเจริญรุ่งเรืองได้อย่างไร ก็จะได้อธิบายดังต่อไปนี้ ข้อแรก มงคลข้อที่ 22 คารโว หรือว่าเคารพ สองคำนี้เป็นคำที่มีความหมายอย่างเดียวกัน คารโวนี่เป็นคำบาลี ส่วนคำว่าเคารพเนี่ยเป็นคำสันสกฤต แต่ความหมายเป็นคำเดียวกัน โดยท่านวิเคราะห์ไว้ว่า karuṇo bhāvo gāravo แปลว่าความเป็นผู้หนัก คือผู้ที่ทำความเคารพ จะต้องทำตนเองให้หนัก เช่น เวลาเดินผ่านสถานที่ หรือบุคคลที่ตนเองเคารพ นอบนบนับถือ ก็จะต้องสำรวมระวังอากัปกิริยา มีการยกมือไหว้ หรือต้องก้มศีรษะลงให้ต่ำ แล้วก็ค่อยๆ เดินผ่านไป อย่างนี้เป็นต้น นี้เรียกว่าความเป็นแห่งผู้หนัก กล่าวคือทำตนเองให้หนัก แล้วยกผู้ที่ตนเคารพนับถือนั้นให้สูงขึ้น ความเคารพนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงให้ความสำคัญ ดังปรากฏในพระไตรปิฎกหลายๆ ที่ ซึ่งจะได้นำมาแสดงพอเป็นแนวทางสองที่คือ ในพระไตรปิฎกเล่มที่ 22 ข้อที่ 303 304 ชื่อพระสูตรว่า อปริหานิยสูตร อันว่าด้วยเรื่องเหตุที่ไม่ทำให้พระสงฆ์หรือไม่ก็พุทธศาสนิกชน เสื่อมจากพระธรรมวินัย หรือเสื่อมจากพระพุทธศาสนา พระสูตรนี้มีอยู่สอง ก็คือมีพระสูตรที่หนึ่งกับพระสูตรที่สอง ซึ่งจะได้รวบรวมมาแสดงไว้ โดยมีทั้งหมดแปดข้อ คือ หนึ่ง ให้มีความเคารพต่อพระพุทธ คือให้เชื่อมั่นว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น พระองค์ทรงตรัสรู้จริง สอง ให้มีความเคารพต่อพระธรรม คือให้เชื่อว่า พระธรรมที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสรู้นั้นเป็นของจริง และควรน้อมเข้ามาใส่ตัว สาม ให้มีความเคารพต่อพระสงฆ์ คือให้เชื่อมั่นว่าท่านเป็นบุญญาเขต เป็นเนื้อนาบุญ เป็นผู้ที่สืบทอดคำสอน สืบทอดธรรมะจากองค์สมเด็จพระสัมมาสัมพุทธเจ้ามา สี่ ให้มีความเคารพต่อสิกขา คือเมื่อเราท่านทั้งหลายจะศึกษาอะไรก็ตาม ก็ให้ทำอย่างจริงจัง ให้ทำอย่างตั้งใจ ไม่ล้อเล่น ห้า ให้มีความเคารพต่อความไม่ประมาท คือเราท่านทั้งหลายจะทำอะไรก็ตาม ให้ทำด้วยสติ ด้วยปัญญาที่รอบคอบ หก ให้มีความเคารพในปฏิสันถาร ก็คือการต้อนรับด้วยสองวิธี คือ หนึ่ง อามิสปฏิสันถาร การต้อนรับด้วยสิ่งของ มีน้ำเป็นต้น และธรรมปฏิสันถาร การต้อนรับด้วยการทักทาย สนทนาปราศรัยด้วยธรรม ตักเตือนกันด้วยความหวังดี เจ็ด ให้มีความเคารพต่อหิริ คือให้มีความละอายต่อความชั่ว แปด ให้มีความเคารพต่อโอตตัปปะ คือให้มีความเกรงกลัวต่อบาปกรรมทั้งปวง องค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อทรงแสดงเรื่องนี้แก่ภิกษุสงฆ์แล้ว ก็ทรงสรุปตอนท้ายด้วยว่า คนที่มีความเคารพตามที่ได้กล่าวมาแล้วนั้น จะเป็นผู้ที่ไม่เสื่อมจากพระพุทธศาสนา และอยู่ใกล้ต่อพระนิพพาน นี่คืออานิสงส์ในอปริหานิยสูตร ตัวอย่างที่สอง ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสถึงความเคารพ ที่จะนำมาแสดงก็คืออยู่ในเล่มที่ 7 จุลวรรคภาค 2 ข้อที่ 260 อันว่าด้วยเรื่องความเคารพโดยตรง แต่จะเป็นความเคารพที่พระพุทธองค์ทรงแสดงแก่พระภิกษุสงฆ์ ซึ่งตรงนี้นั้นเป็นที่มาของการเคารพซึ่งกันและกันของพระสงฆ์จนถึงปัจจุบัน โดยเรื่องนั้นมีอยู่ว่า ในสมัยหนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าและภิกษุหมู่ใหญ่ ได้เสด็จไปประทับที่กรุงเวสาลี พอรุ่งเช้าพระองค์ก็เสด็จจาริกไปทางเมืองสาวัตถี พอพระองค์เสด็จไปนั้นก็มีโยมนิมนต์ โยมอาราธนาให้ไปที่บ้าน พระองค์ก็เสด็จไปพร้อมด้วยภิกษุสงฆ์หมู่ใหญ่ ขณะเสด็จไปนั้นก็มีเรียกว่าลูกศิษย์ของภิกษุฉัพพัคคีย์ ก็ได้รีบเดินแซงหน้าภิกษุสงฆ์ที่มีพระพุทธเจ้าเป็นประมุขไป พระองค์ก็ไม่ได้ตรัสอะไร พระองค์ก็เดินไปสักพักหนึ่งก็ไปพบเข้ากับท่านพระสารีบุตร ซึ่งท่านได้มาก่อน พระพุทธเจ้าก็ตรัสถามพระสารีบุตรว่า ทำไมเธอถึงมาอยู่ที่โคนไม้ตรงนี้ ซึ่งพระสารีบุตรตอนนั้นนั่งอยู่ที่โคนไม้ ทำไมถึงไม่เข้าไปในที่ที่นิมนต์ พระสารีบุตรก็บอกว่า ก็กราบทูลว่า พวกภิกษุที่มาก่อน ซึ่งเป็นลูกศิษย์ของฉัพพัคคีย์ภิกษุ ได้มาจองที่ให้กับอาจารย์ของตนเอง คือมาจองที่ให้ตัวเองไม่พอก็จองที่ให้อาจารย์ตนเอง ทำให้ภิกษุสงฆ์ที่มีพระพุทธเจ้าเป็นประมุขนั้น มาแล้วไม่มีที่นั่ง อย่างนี้เป็นต้น พระพุทธเจ้าพอได้สดับดังนั้น ก็ตรัสเรียกประชุมสงฆ์ในวันนั้น แล้วก็ถามว่า ทราบว่ามีภิกษุซึ่งเป็นลูกศิษย์ของฉัพพัคคีย์ภิกษุ ได้มาแล้วก็มาจองที่มาก่อนกว่าภิกษุสงฆ์หมู่ใหญ่ ที่มีพระพุทธเจ้าเป็นประมุข แล้วมาจองที่ไว้ทำให้ภิกษุสงฆ์หมู่ใหญ่นั้นไม่มีที่นั่ง จริงหรือไม่ ภิกษุเหล่านั้นก็กราบทูลว่าจริง เป็นอย่างที่ท่านพระสารีบุตรกราบทูล พระพุทธเจ้าก็ติเตียนภิกษุเหล่านั้นว่าเป็นโอฆะบุรุษ การติเตียนว่าเป็นโอฆะบุรุษนี่เป็นคำที่แรงมาก ถ้าพูดในสมัยนั้น พระพุทธเจ้าก็ติเตียนว่าทำไมถึงมาก่อนภิกษุสงฆ์ที่มีพระพุทธเจ้าเป็นประมุข ซึ่งเป็นสงฆ์หมู่ใหญ่ เมื่อพระพุทธเจ้าติเตียนเสร็จ พระองค์ก็ตรัสถามว่า ในบรรดาพวกเราท่านทั้งหลายเนี่ย ใครควรที่จะเป็นผู้ได้เสนาสนะหรือบิณฑบาตอันเลิศ หมายความว่าใครควรที่จะเป็นคนเลือกก่อน เมื่อมีเสนาสนะหรือว่ามีอาหารบิณฑบาต ในบรรดาภิกษุเหล่านั้น ก็มีภิกษุหลายกลุ่มที่มาบวช ภิกษุที่มาบวชที่มาจากตระกูลกษัตริย์ก็บอกว่า ต้องเป็นพวกกษัตริย์ ตระกูลที่มาจากกษัตริย์ต้องเลือกก่อน บางพวกที่มาจากพราหมณ์ก็บอกว่า พราหมณ์ต้องเลือกก่อน บางพวกที่มาจากคหบดี ก็บอกว่า ตระกูลคหบดีเนี่ยต้องเลือกก่อน บางพวกก็เสนอมาอีกว่า คนที่รอบรู้ในพระสูตรต้องเลือกก่อน บางพวกก็บอกว่า คนที่เก่งเรื่องวินัยต้องเลือกก่อน แต่ละพวกก็เลือกมาจนถึงขณะที่ว่า เสนอว่าพวกที่ได้อภิญญาหก คือมีฤทธิ์มีเดชต้องเลือกก่อน องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ไม่ได้ตัดสินโดยเด็ดขาดตรงนั้นเลย แต่พระองค์ทรงเล่าเรื่องว่า ภิกษุทั้งหลาย เรื่องเคยมีมาแล้ว สมัยหนึ่งนั้นมีสามสหาย ซึ่งเป็นสัตว์เดรัจฉาน ก็คือมีนกกระทา มีลิง แล้วก็มีช้าง ซึ่งอยู่ในป่าใหญ่ ที่ที่สามสหายนี้หากินนั้นมีต้นไทรอยู่ต้นหนึ่ง ซึ่งเป็นต้นไทรใหญ่ สามสหายนี้ที่ผ่านมานี้ไม่มีความเคารพกันเลย เพราะว่าไม่รู้ว่าจะเอาอะไรมาเคารพกัน อยู่มาวันหนึ่งสามสหายนี้ก็มาปรึกษากันว่า เราควรที่จะมีวิธีที่จะทำให้เราเคารพกันได้ พอปรึกษากันดังนั้นก็ตกลงกันว่า ให้เอาต้นไทรนั่นแหละเป็นตัวตั้ง เป็นตัวตั้งในการที่จะกำหนดว่าใครจะเป็นพี่ใหญ่ ใครจะเป็นผู้ที่ควรเคารพมากที่สุด เมื่อปรึกษากันได้ดังนั้น นกกระทากับลิงก็ถามช้างว่า คุณช้าง คุณลองบอกที่ว่า คุณลองบอกความทรงจำของคุณที่เก่าแก่ที่สุดเกี่ยวกับต้นไทรนี้มาให้ดูดิว่า คุณรู้จักต้นไทรนี้มาขนาดไหน ช้างก็ตอบว่า ในสมัยที่ข้าพเจ้ายังเด็ก เท่าที่จำความได้ สมัยนั้นต้นไทรนี้ยังเล็กนิดเดียว ข้าพเจ้าเดินมาสามารถเดินคล่อมต้นไทรนี้ได้ กิ่งไทรนี้ยัง เขาเรียกว่าครูดท้องของข้าพเจ้าไป ข้าพเจ้าจำได้เท่านี้ พอช้างพูดดังนั้น พอช้างพูดจบ นกกระทากับช้างก็ถามลิงต่อว่า เอา คุณลิง คุณลองบอกความทรงจำที่เก่าแก่ของคุณเกี่ยวกับต้นไทรนี้สิว่าเป็นอย่างไร ลิงก็บอกว่า เมื่อสมัยก่อนนั้น กลุ่มของข้าพเจ้าหากินอยู่แถบนี้ สมัยนั้นต้นไทรนี้ข้าพเจ้านั่ง สามารถเด็ดยอดมันกินได้ ลิงตัวเล็กๆ นั่งยังสามารถเด็ดยอดของต้นไทรนี้กินได้ แสดงว่าลิงนี้อายุมากกว่าช้าง ลิงก็เลยบอกว่านี่แหละความทรงจำของข้าพเจ้าที่มีต่อต้นไทรนี้มีเท่านี้ พอลิงพูดจบ ลิงกับช้างก็ถามนกกระทาว่า เอา คุณนกกระทา คุณลองบอกของคุณบ้างสิว่า คุณมีความทรงจำอะไรเกี่ยวกับต้นไทรนี้ นกกระทาก็บอกว่า เอ๊ะ ความทรงจำแถบนี้ของเรานะไม่ค่อยมี แต่เมื่อก่อนนั้นมีต้นไทรอยู่ที่โน้นไกลมาก อยู่ฟากทางโน้น เราเนี่ยบินไปกิน แล้วเอามาถ่ายไว้ตรงนี้ ต้นไทรที่พวกท่านเห็นตรงนี้เนี่ย คือไอ้เมล็ดพันธุ์ของต้นไทรนู้นที่เราเอามาถ่ายไว้ พอนกกระทาพูดดังนั้นก็ทุกคน สามสหายก็รู้เลยว่า โอ้ นกกระทาเนี่ยอายุเยอะที่สุดแล้ว ก็เลยเคารพนกกระทา เมื่อเคารพนกกระทา นกกระทาก็เข้าใจว่านกกระทาตัวนี้น่าจะเป็นพระโพธิสัตว์ ท่านก็เลยให้สัตว์อีกสองตัวนี้อาราธนาศีล แล้วก็เมื่อตายไปแล้วทั้งสามนี้ก็ไปเกิดในเทวโลก องค์สมเด็จพระสัมมาสัมพุทธเจ้าครั้นแสดงเรื่องสัตว์สามสหายนี้แล้ว พระองค์ก็ทรงอนุญาตว่าให้ภิกษุเนี่ยเคารพกันตามพรรษา ใครที่บวชก่อน คนที่บวชหลังต้องเคารพภิกษุที่บวชก่อน ไม่ว่าคนที่บวชหลังจะเป็นพระอรหันต์ จะเป็นตระกูลพราหมณ์ จะเป็นอะไรก็ตาม ต้องเคารพผู้ที่บวชเข้ามาก่อน นี่จึงเป็นที่มาของการที่พระสงฆ์นั้นเคารพกันด้วยพรรษามาจนถึงในปัจจุบัน อันนี้คือมงคลข้อที่ 22 การเคารพกัน และก็ข้อที่ 2 มงคลข้อที่ 23 นิวาโต นิวาโตนี้แปลว่า ถ้าแปลตามตัวนี่จะเข้าใจยาก คือแปลว่าผู้มีลมออกแล้ว ท่านวิเคราะห์ว่า Nikkhato vāto yassa so nivāto แปลว่าผู้มีลมออกแล้ว คือผู้ไม่พองตัว เหมือนกบเวลามันร้องนะมันพองตัว ท่านเอามาใช้โดยความหมายว่าไม่เย่อหยิ่ง ไม่เย่อหยิ่งแล้วก็ไม่จองหอง เป็นผู้ที่อ่อนน้อมถ่อมตน สงบเสงี่ยมเจียมตัว สุภาพเรียบร้อย ระหว่างความเคารพกับความอ่อนน้อมถ่อมตนนั้น เป็นมงคลที่หนุนเนื่องกัน คือถ้ามีความเคารพกัน ก็ต้องมีความอ่อนน้อมถ่อมตนด้วย เพราะถ้ามีความเคารพ แต่ไม่มีความอ่อนน้อมถ่อมตน ความเคารพนั้นอาจจะเป็นการเสแสร้งแกล้งทำก็ได้ แต่ทั้งสองมงคลนี้ก็มีความต่างกัน กล่าวคือความเคารพเป็นการปรารภผู้อื่น หมายถึงว่าตระหนักในคุณงามความดีของผู้อื่น พบใครก็คอยจ้องหาแต่ข้อดีของเขา สามารถประเมินคุณค่าของผู้อื่นได้ตามความเป็นจริง แล้วแสดงอาการเคารพนับถือด้วยกายวาจาใจ ส่วนความอ่อนน้อมถ่อมตนนั้นเป็นการปรารภตัวเอง คือคอยตามพิจารณาข้อบกพร่องของตนเอง สามารถประเมินค่าของตนเองได้ถูกต้องตามความเป็นจริง ไม่อวดดื้อถือดี สามารถน้อมความดีลงมา เพื่อที่จะเอาเข้าตัวเองได้ คือน้อมเอาความดีของผู้อื่นนั้นมาเข้าของตนเองได้ นี้เรียกว่านิวาโต ความอ่อนน้อมถ่อมตน ข้อที่ 3 มงคลข้อที่ 24 สันตุฏฐี สันตุฏฐีนี่แปลว่าความยินดีในความสันโดษ มาจากคำว่า สันตะ บวกตุฏฐะ แต่คำแปลนี้ถ้าผู้ที่ไม่ศึกษาให้ดีก็อาจจะเข้าใจว่า มงคลข้อนี้ท่านให้ยินดีแค่ของสิ่งเดียว หรือต้องอยู่อย่างโดดเดี่ยวอะไรทำนองนั้น ซึ่งเป็นความเข้าใจที่คับแคบ คำว่าสันโดษนี้มาจากคำว่า สันตะ แปลว่าสงบก็ได้ แปลว่ามีอยู่ก็ได้ แปลว่าสงบหมายความว่า เมื่อได้ของมาแล้ว จะน้อยก็ตาม มากก็ตาม จิตใจก็สงบ ไม่กระวนกระวาย อยากได้เพิ่ม หรืออยากให้ลด จิตใจคงที่ไม่บวกไม่ลบ แปลว่ามีอยู่ คือมีจิตใจที่ดีในสิ่งของเท่าที่ตัวเองมีอยู่ อีกอย่างหนึ่ง บุคคลจะชื่อว่าเป็นผู้ที่มีความสันโดษได้นั้น จะต้องประกอบด้วยลักษณะสาม คือ หนึ่ง สเกนสันโดษ ยินดีเฉพาะของของตน สอง สันเตนะสันโดษ ยินดีกับสิ่งที่ได้มา สาม samena sandosa ยินดีโดยมีใจสม่ำเสมอ หนึ่ง ยินดีกับของเฉพาะของตน หมายความว่า ยินดีกับสิ่งที่ตนมีอยู่แล้ว พอใจกับของของตน ไม่ว่าจะเป็นพ่อแม่ของเรา ลูกเมียของเรา การงานของเรา ประเทศของเรา ถึงจะมีข้อบกพร่องอย่างไรก็ค่อยๆ แก้กันไปให้ดีขึ้น โดยไม่คิดที่จะไปไขว่คว้าแย่งชิงเอาของคนอื่นมาเป็นของตน สอง ยินดีกับสิ่งที่ได้มา หมายความว่า ยินดีกับของส่วนที่ตนได้มา คือเมื่อแสวงหาประโยชน์อันใดก็ทุ่มเทสติปัญญาความสามารถ ทำไปเต็มที่แล้ว ได้เท่าไหร่ก็พอใจเท่านั้น อาจจะได้ไม่ถึงเป้า ก็พอใจ ยินดีเพียงแค่นั้น ไม่กระวนกระวายใจให้เป็นทุกข์ เพราะได้ไม่สมอยาก สาม ยินดีโดยมีใจสม่ำเสมอ หมายความว่า ไม่รู้สึกดีใจจนเกินไป ในเมื่อได้พบสิ่งที่ถูกใจ และไม่รู้สึกเสียใจมากจนเกินไป เมื่อต้องประสบกับสิ่งที่ไม่ถูกใจหรือผิดหวัง อย่างนี้เป็นต้น ลักษณะสันโดษตามที่ได้แสดงมานี้ เป็นความสันโดษในวัตถุสิ่งของ อันเป็นวัตถุภายนอก แต่มีสิ่งหนึ่งที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ว่า ไม่ให้สันโดษหรือพอใจ แม้ว่าเราท่านทั้งหลายจะทำมามากแล้วก็ตาม สิ่งนั้นก็คือกุศลธรรมทั้งปวง พระพุทธเจ้าตรัสว่า ไม่ควรสันโดษในกุศลธรรมทั้งปวง ให้เพียรพยายามเรื่อยไป จนกว่าชีวิตจะหาไม่ นี้เรียกว่าสันตุฏฐี ยินดีในความสันโดษ ข้อที่สี่ มงคลข้อที่ 25 กตัญญุตา กตัญญุตาแปลว่าความเป็นผู้รู้อุปการะที่คนอื่นทำแล้ว ท่านมีวิเคราะห์ไว้ว่า Kataṃ upakāraṃ jānāti sīlenāti kataññū. คำว่ากตัญญูนี้เป็นมงคลอีกข้อหนึ่ง ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงให้ความสำคัญมาก ดังปรากฏในพระไตรปิฎกหลายที่ เช่นในพระไตรปิฎกเล่มที่ 20 ข้อที่ 277 โดยข้อความสำคัญทรงตรัสว่า ความกตัญญูกตเวทีเป็นภูมิของสัตบุรุษ กล่าวคือเป็นพื้นฐานของคนดี เล่มที่ 20 ข้อที่ 364 พระองค์ตรัสโดยมีความใจความสำคัญว่า บุคคลที่หาได้ยากในโลกสองประการคือ หนึ่ง ปุพพการีชน กับสอง กตัญญูกตเวทิตาชน นี่แสดงให้เห็นถึงความสำคัญของความกตัญญู ทีนี้ก็มาเจาะลงไปอีกว่า อะไรที่เราควรกตัญญูด้วย ซึ่งเกล้าอาตมาภาพได้รวบรวมไว้สี่ประการคือ หนึ่ง กตัญญูต่อบุคคล สอง กตัญญูต่อสิ่งของ สาม กตัญญูต่อบุญ และสี่ กตัญญูต่อตนเอง กตัญญูต่อบุคคลคือ หมายความว่า ใครก็ตามที่มีบุญคุณต่อเรา ไม่ว่าจะมากหรือน้อยเพียงไร เราจะต้องกตัญญูรู้คุณท่าน ติดตามระลึกถึงเสมอด้วยความซาบซึ้ง พยายามหาโอกาสตอบแทนคุณท่านให้ได้ เช่นว่าพ่อแม่ ญาติ ครูบาอาจารย์ เป็นต้น สอง กตัญญูต่อสิ่งของ หมายความว่า ของสิ่งใดก็ตามที่มีคุณต่อเรา เช่น หนังสือธรรมะ หนังสือเรียน สถานศึกษา วัด ต้นไม้ ป่า วัสดุอุปกรณ์ที่ใช้ในการหาเลี้ยงชีพ เป็นต้น เราจะต้องปฏิบัติต่อสิ่งเหล่านั้นให้ดี ไม่ลบหลู่ดูแคลน ไม่ทำลาย เป็นต้น สาม กตัญญูต่อบุญ หมายถึงว่า คนเรานั้นเกิดมามีอายุยืนยาว ร่างกายแข็งแรง ผิวพรรณดี สติปัญญาเฉลียวฉลาด มีทรัพย์มาก ก็เนื่องมาจากผลของบุญ จะไปสวรรค์ จะไปพระนิพพาน ก็ด้วยผลของบุญเป็นเหตุ เราจึงควรมีความรู้คุณของบุญ มีความอ่อนน้อมในตัว ไม่ดูถูกบุญ ตามระลึกถึงบุญเก่า ให้จิตใจชุ่มชื้น และไม่ประมาทในการสร้างบุญใหม่ให้ยิ่งๆ ขึ้นไป สี่ กตัญญูต่อตนเอง คือรู้ว่าร่างกายของเรานี้เป็นอุปกรณ์สำคัญที่ใช้ในการสร้างคุณงามความดี เราจึงควรทะนุถนอมดูแลร่างกาย รักษาสุขภาพให้ดี ไม่ทำลายร่างกาย ด้วยการกินเหล้า เมาสุรายาเมา สิ่งเสพติดให้โทษ และไม่นำร่างกายนี้ไปประกอบกรรมชั่ว เช่น ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม อันเป็นการทำลายตนเอง อย่างนี้เป็นต้น ที่กล่าวมานี้เรียกว่าความกตัญญู อันเป็นมงคลข้อที่ 25 และข้อที่ 5 มงคลข้อสุดท้ายของวันนี้ก็คือมงคลข้อที่ 26 Kālena dhammassavanaṃ ซึ่งแปลว่า การฟังธรรมตามกาล อันหมายถึงการขวนขวาย หาเวลาไปฟังธรรมะ ฟังคำสั่งสอนจากผู้ทรงธรรม เพื่อยกระดับจิตใจและสติปัญญาให้สูงขึ้น โดยเมื่อฟังธรรมแล้วก็น้อมเอาคุณธรรมเหล่านั้น มาเป็นกระจกสะท้อนดูตนเองว่า เรามีคุณธรรมนั้นหรือไม่ ถ้าไม่มี ก็จะได้ทำให้มีขึ้น ถ้ามีอยู่แล้วก็จะได้ปรับปรุงคุณธรรมที่มีอยู่นั้นให้ยิ่งๆ ขึ้นไป เช่นว่า เมื่อได้มาฟังธรรมะเรื่องความกตัญญูแล้ว ก็นำเรื่องนี้มาสำรวจดูใจของตนเองทันทีว่า เรามีความกตัญญูหรือไม่ ถ้ามี มีมากน้อยเพียงไร เมื่อฟังธรรมแล้วสำรวจดูจะรู้ทันทีว่า เราขาดอะไรไป จะปรับปรุงแก้ไขอย่างไรจึงจะดี และท่านแสดงเวลาที่ควรไปฟังธรรมไว้ดังนี้ก็คือ 1 ในวันธรรมัสสวนะ อย่างเช่นวันนี้ หรือวันสำคัญทางพระพุทธศาสนา 2 เมื่อมีผู้มาแสดงธรรม เช่นว่า การฟังธรรมตามวิทยุ การที่มีพระมาแสดงธรรมตามสถานที่ต่างๆ หรือการอ่านจากสื่อต่างๆ นี้เป็นต้น 3 เมื่อมีโอกาสอันสมควร เช่น เมื่อมีเวลาว่าง หรือในงานมงคล งานบวช งานกฐิน งานวัด อย่างนี้เป็นต้น ในเรื่องการฟังธรรมนี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ตรัสไว้ในพระไตรปิฎกเล่มที่ 22 ข้อที่ 202 ว่ามีอานิสงส์อยู่ห้าประการ คือ หนึ่ง Assutaṃ suṇāti ได้เพิ่มพูนความรู้ใหม่ สอง Sutaṃ pariyodapeti ได้ทบทวนในความรู้เก่า สาม Kaṅkhaṃ vihanati ได้เปลื้องเค้าความสงสัย สี่ Diṭṭhiṃ ujuṃ karoti ได้ทำความเข้าใจให้ถูกตรง และห้า Cittamassa pasīdati จิตตั้งมั่นคงต่อพระรัตนตรัย ซึ่งทั้งห้าประการนี้เป็นอานิสงส์ของการฟังธรรม และที่แสดงมานี้เป็นมงคลข้อที่ 26 การฟังธรรมตามกาล และท้ายที่สุดแห่งพระธรรมีกถาพรรณนามา ก็ขอสรุปสาระในมงคลทั้งห้าข้อในวันนี้ไว้ดังนี้ว่า มงคลข้อที่ 22 คารโว ก็คือการเคารพนอบนบนับถือ ต่อผู้ที่ควรเคารพนับถือ อันมีพระพุทธ พระธรรม พระสงฆ์ การศึกษา ผู้หลักผู้ใหญ่ในตระกูล มีมารดาบิดาเป็นต้น มงคลข้อที่ 23 นิวาโต ก็คือการอ่อนน้อมถ่อมตน พูดจาอ่อนหวาน ไม่ถือทิฐิมานะ ไม่เย่อหยิ่ง ยกตนข่มท่าน มงคลข้อที่ 24 สันตุฏฐี ก็คือการสันโดษ ยินดีพอใจ ในวัตถุภายนอกตามมีตามได้ ได้เท่าไหร่ก็ยินดีเท่านั้น แต่ถ้าเป็นคุณธรรม เป็นกุศลธรรม ไม่ต้องสันโดษ ให้ทำเรื่อยไป จนชีวิตจะหาไม่ มงคลข้อที่ 25 กตัญญูตา ก็คือการรู้คุณในสิ่งที่ให้คุณแก่เรา แล้วเราก็ทำคุณตอบแทนแก่สิ่งนั้นๆ ตามสมควรแก่เหตุ และมงคลข้อที่ 26 กาเลนะธัมมัสสวนัง ก็คือการหาโอกาสให้แก่ตนเอง ในการที่จะแสวงหาความรู้ แสวงหาสัจธรรม แสวงหาคุณธรรม ด้วยการฟัง ดังนี้ แสดงธรรมีกถาพรรณนามงคลข้อที่ 22 23 24 25 26 มา ก็เห็นว่าสมควรแก่เวลา แห่งบทมาติกาและอรรถาธิบายแล้ว ก็ขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ Handa mayaṃ sādhukaraṃ karoma se. Sādhu, sādhu, sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri Cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. วันนี้เป็นวันเดือนแรม เดือนดับ เดือนคี่ดับคู่ วันนี้แรม 14 ค่ำ สรงน้ำพระธาตุอัญเชิญมายังหอล้อม หอสรงน้ำ เวลา 13 นาฬิกา ลงขออาราธนานิมนต์ลงพระอุโบสถสดับปาฏิโมกข์นะครับYathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Sādhu, sādhu, sādhu. ครับ คณะศรัทธาทั้งหลายช่วยกันยกขันข้าวและก็บาตรมาถวายท่านพระคุณเจ้าครับ เออ อนุโมทนาบุญ ขอให้เป็นผู้กำกับ สสร เก่า อยู่บ้านโน้น อยู่บ้านโน้น เพื่อนกับลุงวีระที่บ้าน เขาเป็นทหารด้วยกัน เขาเป็นพ่อบอก เออ อันนี้เป็นตาโล สาวิทูล สาวิทูลครับ โอ้ อนุโมทนาบุญ สาธุ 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 หมดเวลาแล้ว ไม่หวาด อาจารย์หวาดเนี่ยนะ อาจารย์สวัสดิ์นี่ลูกของพ่อหนานหมื่น อาจารย์รู้จักพ่อหนานหมื่น สมัยก่อนดูแลวิหารนะ ที่ถือกุญแจลานแต่งกลอน มีอายุกว่านั้นนะครับ บ้านพวกเปิดมาหมดเลย พ่อหนานหมื่น พ่อหนานหมื่นเสียไปหลายปีแล้ว แต่คนหนึ่งชื่อหมื่นยังมีอยู่นะ ครับ นั่นอีกหมื่น เพราะว่ารู้สึกว่าเคยไปดอยสมุทร อันนั้นหมื่น อีกหมื่น อันนั้นพ่อหนานหมื่น คนจำ ที่อาจารย์พูด นั่น นั่นเป็นคนแปลก ๆ ที่อาจารย์พูดเลยคือแพทย์หมื่น แพทย์ตำบลเก่า อ๋อ ดังเลยครับ ย้ายเลย ย้าย ไว้อาจารย์ครับ เออ อนุโมทนา เที่ยวบรรจงมาก เออ เที่ยวบรรจง เที่ยวบรรจง แล้วคนจะ เอ๊ะ ทำไมเที่ยวต้องบรรจงด้วยวะ อบต เที่ยว ครับ พร้อมแล้วกล่าวคำถวายครับเด้อ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. ว่าพร้อมเดียวกันครับ Imāni mayaṃ bhante bhattāni saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni bhattāni saparivārāni paṭiggaṇhātu amhākaṃ kālataṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ พระภิกษุสงฆ์จงรับภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุขความเจริญ แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ นิมนต์ท่านเจ้าคุณ Yagghe bhante saṅgho paṭijānātu. ขอพระสงฆ์ทั้งปวงจงรับทราบบัดนี้ ได้มีทายกทายิกาผู้มีจิตศรัทธาน้อมนำมาถวายซึ่งภัตตาหารมาเป็นสังฆทานแด่พระภิกษุสงฆ์ในอาวาสนี้ อันว่าสังฆทานนี้สมเด็จพระพุทธองค์ทรงมีพระบรมพุทธานุญาตให้แจกกันตามบรรดาที่มาถึง ฉะนั้นพระสงฆ์ทั้งปวงจะเห็นสมควรหรือไม่เห็นสมควร หากเห็นว่าไม่เป็นการสมควรแล้วไซร้ ก็ขอจงโปรดทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ อย่าได้เกรงใจ หากเห็นว่าเป็นการสมควรแล้ว ขอจงเป็นผู้นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้ารู้ได้ว่าเป็นการสมควรแล้ว จะขอสมมุติตนเป็นผู้แจกของสงฆ์ต่อไป ณ กาลบัดนี้ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Ayaṃ paṭhamabhāgo mahātherassa pāpuṇāti. ส่วนที่หนึ่งย่อมถึงแก่พระมหาเถระผู้อยู่เหนือข้าพเจ้า Avasesā bhāgā amhākaṃ pāpuṇanti. ส่วนที่เหลือ ย่อมถึงแก่ข้าพเจ้าทั้งหลาย คือพระเถระมัชฌิมะ ตลอดจนนวกะรูปสุดท้าย ตลอดจนบรรดาสามเณรทั้งหลาย คฤหัสถ์ญาติโยม อุบาสกอุบาสิกา แม่ชีโยคี ผู้ประพฤติวัตรปฏิบัติธรรมทั้งหลาย ตลอดถึงดิรัจฉานทั้งหลาย Te yathāsukhaṃ paribhuñjantu. ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขความสบายเถิด Sādhu. Saṅghena rucati, saṅghena rucati, saṅghena rucati. เตรียมตัวรับพรหยาดน้ำเนอะ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Ratanattayānubhāvena ratanattayatejasā, dukkharogabhayā verā sokā sattu cupaddavā, anekā antarāyāpi vinassantu asesato. Jayasiddhi dhanaṃ lābhaṃ, sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Karoma se. Sādhu, sādhu, sādhu. ครับ ต่อไปขอเชิญทุกๆ ท่านนั่งสมาธิเจริญภาวนาแผ่เมตตากุศลแผ่บุญตามต่อไปครับ ครับ สมควรแก่เวลา Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanā hotu no niccaṃ. Yaṃ kiñci kusalaṃ kattabbaṃ kammaṃ kate kataṃ puññaṃ no anumodantu suṇantu bhonto. Asmiṃ ṭhāne adhigatā dīghāyukā sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā pamuccantu. Sabbe ñātikā sukhitā dukkhā pamuccantu. Sabbe aññātikā sukhitā hontu dukkhā pamuccantu. Sabbe petā sukhitā hontu dukkhā pamuccantu. Sabbe nakkhattā hontu dukkhā pamuccantu. Sabbe devā sukhitā hontu dukkhā pamuccantu. Ācariyupajjhāyā sukhitā hontu dukkhā pamuccantu. Sabbasam michantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me. Upajjhāyācariye sabbaṃ me dosaṃ khamatha me. Bhante vandāmi khamatha sabbaṃ me dosaṃ khamatha me. Bhante vandāmi ara me mayaṃ sabbaṃ me dosaṃ khamatha me. Bhante vandāmi cetiyaṃ padhāne supaṭiṭṭhikā sarīradhātu mahā rūpaṃ sakalaṃ sadā nandaloke devaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo gandhakuṭiṃ caturāsītisahasse dhammakkhandhe paṭicetiyaṃ ahaṃ vandāmi sabbaso. ครับ ต่อไปก็วันตาน้อยรูปเหมือนหลวงปู่ แล้วก็ท่านเจ้าคุณทุกตนทุกองค์ครับ Vandāmi bhante sabbaṃ aparādhaṃ me bhante mayaṃ kataṃ puññaṃ sāminā sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, Sādhu anumodāmi. ในนามพระสงฆ์สามเณรขอกล่าวคำว่า Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu sādhu sādhu. กล่าวคำลาพร้อมเดียวครับ Handa dāni mayaṃ bhante gacchāma. Bāhukiccā mayaṃ bāhukaraṇīyā. Yasthāne tumhe kālaṃ maññatha. Sādhu bhante sādhu.